गाइज आम इतना रुबी घर गई बरखुण बतर आम आम कम धंदा ना जो भाष्वती तो अक अभी कभी हाँ सो गाइज आम इतना गई सो गाइज आम इतना गई दे दे बजा दे सो गाइज आम रुबी घर पाल और तई बहि देखा पासी अपने मैं इतना फुरीबले जाम कैसा कत जा सो गाइज आम इतना आम खाम आम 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 गाओ गाय गाय रुबी माइना धुनिया के फुटू दी आई से लाहे लाहे जा भाई ओ भाई होकल सो गाय जी शॉप इन धुनिया घर यू हल रिफाइनरी और मैं इतना खोज काढ़ी गई जीतु रुबी और भाष्वती मानने भाष्वती और रुबी थोड़ा डेस्टिनेशन मैं सुनसाली तक थोड़ा और तार पास मूक लबले तो दिगे गई न आगर बार सुनसाली और इफाले मोर पिछफाले पानी आछे इमान धुनिया ताहाते आछे दुटा रुबी और भाष्पति तो सो गाइज बहुत भल लगी आछे जितिया मानुहर मन सन बेया लगी थाकिबो तेतिया आपनलके एनेके आहि जाबो नदीर किनारत एक्चुअली कोविडर कोविडर कारणे माने बहुत मानुहर टेनशन्स होय आछे न तो हे कारणे माने जितिया हाई स्ट्रेस फ्री आते आहि गेने धुनिया केते बुही जाबो आरो धुनिया के चिंता करि थाकिबो जि चिंता करबो लागे
মানুহবিলাকে খাই কিনে বেয়া কৰি দিয়ে জাগাবিলাক আৰু ইমান ধুনীয়া জাগা মানুহবিলাকে তো মদ চদ খাব আহে চিগাৰেট খাব আহে কেনেকুৱা ইয়াতে লিখা আছে ছেভ বাৰ্ড ছেভ নেচাৰ নেচাৰটো ইমান ধুনীয়া ক'ব নালাগে লেতেৰা কৰি যায় ইমান লেতেৰা চব নাই চবেই মদ চদ খাই থাকে মদ চিগাৰেট খায় মদ চদ খোৱাৰ কাৰণে আমি আহিবই নোৱাৰোঁ ইয়াতে বা আজি ইনকেচ আজি পাই গ'লোঁ জাগাটো কেনেকুৱা লাগিছে আঞ্জলি ভাল লাগিছে বহুত ভাল লাগিছে কিন্তু এই ল'ৰা ল'ৰা ছোৱালী বেছিকৈ আহে ল'ৰা মানুহবিলাক মানে মদ চদ খাবলৈ আহে ইয়াতে চাফ চিকুণ কৰি ৰাখিব লাগে আৰু অলপমান চাব লাগে ন পুলিচবিলাকে ইয়াতে মদ চদ খাব আহে নে নাই আহে কিবা Hi. সো গাইজ আমার ফুরা হয়ে গেল আর এটা আমি ঘরলে গেছো আজি মই ভাস্বতী ঘরলে যাম তো হে কারণে আর কারফিউ লাগিব হে কারণে জলি জলি আমি গেছো তো তোর চ্যালেঞ্জ হয়ে যাব সো গাইজ 5টা বাজিব আর আধা ঘন্টা বাকি আছে আর জলি জলি খাবো লাগে জলি জলি ঘর যাব লাগে কোনে আগে খাওয়া হয় হে হয় পারিবি না ফুড চ্যালেঞ্জ করিব পারিবি না ফুড চ্যালেঞ্জ করিব খাবই মানে তাই কৈছে এখন খাব বলে মই এখানে কৈছো দুখন দিব কারণ বেশি খাওয়া টাইম নাই পেটত জায়গা থাকলেও স্টার্ট সপ্তাহ মানুষ একটা লাভ ডাঙর ডাঙর গলা নদী হাঙ্গা দেখো তো মরিছে মান খাই এটা তুই গাইজ আমি এটা গৈ আছো বাই বাই ভালকে থাকিবা ৰুবি মাইনা বাই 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 আন্টি বাই বাই আন্টি বাই বাই মই তাই বিচার কষ্ট করে কিনে বহুত কষ্ট পিছিয়ে হাত সাত বিষা গেছে তাই বহুত যাব আছে তো ব্লগটো যদি ভাল লাগিছে তাহলে প্লিজ লাইক শেয়ার আর সাবস্ক্রাইব করব চ্যানেলটো আর চাই দেখব আঞ্জলিস ব্লগ ট্রাভেল এন্ড ইট উইথ আঞ্জলিস ব্লগ বাই বাই